รถอีหยังดมนี่ ดม สวัสดีครับ พ้อกับผมครับ พ่อใหญ่ทัดอยู่ท่งอยู่นาครับ สิพามาเบิ่งน้ำเนาะ หลังฝนตก เบิ่งข้าวครับ มันออกสิ น้ำกำลังขึ้นเลยครับ กำลังหลายเลยครับ หลังฝนตกครับ โอ้ย น้ำท่วมข้าวแล้ว ถ้าต้นท่วมพุ่น ไปย่าง ย่างไป อ้าว ย่านน้ำ ไป น้ำเต็มไฮ่นาเลยครับพี่น้อง น้ำท่วมข้าวแล้วพี่น้องเอ้ย ฝนดีหลาย ตัวใหญ่แท้ อุ้ย มันโดดดองลงหันก่อน เป็นดองดอง เออ มันเดือด อุ้ย เห็นเด้ มันไหลลงหัน แต่ว่าน้ำมันสูงลง ห่วย กว่าจะขุดบ่อใหญ่ ได้มันก็บ่ไปบ่อมึง บ่อมันก็หนีได้มาไกลปานนี้ จักบาทบ่สิเมื่อจะได้เบิ่งบ่รู้ปานใด บ่แล้ว หาหญ้าให้งัวก็ยังว่า งัวอยู่ในคอก โอ้ หยุด น้ำไหลเข้าไฮ่นาครับพี่น้อง ท่วมข้าว ฝนตกหมดคืน นาเบิดล่ะครับ พี่น้อง มันดอกบ่เคยทันเลย น้ำแบบหลายเลิกแล้ว ท่วมหัวหนูนั่นล่ะ ย่างเบิ่งทาง อู้ ปวด ปวดแล้วบ่ ปวด ไปใส่ถุงกระดาษ บ่ต้องใส่ดอก ย่างไป มันสิเมิน นั่นล่ะ ย่างตาม ขอบคุณพี่น้องครับ ที่เข้ามารับชมครับ ขอบคุณหลายๆ ครับ พี่น้อง คลิปนี้ก็ไว้ส่ำนี้นะครับ ขอบคุณครับผม ฝากกดไลค์ กดแชร์ กดติดตามให้ด้วยครับ สวัสดีครับ